김치냉장고에도 냉동 기능이 있어요. 중칸 서랍을 냉동으로 사용해요. 부피가 큰 봉지나 용기도 소분하지 않고 그대로 넣을 수 있어요. 북앤드로 구분해도 좋아요. 용도별로 구분해줘요. 국, 냉동식품, 고기류, 양념류. 냉장고에 붙은 것 제거할게요. 접착제 제거 스프레이 뿌려서 살살 제거하였어요. 속이 시원하네요. 냉장고 문만 깨끗해도 좋지요. 여름에 옥수수 2자루 삶아서 여기에 가득 찼었어요. 그래서 김치냉장고를 사용하였는데 의외로 너무 편하더라고요. 남은 옥수수, 빵, 떡, 간식, 양념 재료. 부피 큰 것이 없어서 수납이 편해요. 간식이나 자주 이용하는 것만 깔끔하게 냉동실 정리 25분 걸렸어요. 지금 당장 정리 시작해라.